ఇంటర్లింక్ ఫ్యామిలీ మెంబర్స్ అందరికీ నమస్కారం అండి. ఫైనల్గా మన చేతిలోకి అయితే ఇంటర్లింక్ వీసా కార్డు వచ్చేసింది. సో ఫైనల్గా అయితే డెకాథ్లాన్లో ఇది సెలెక్ట్ చేసాము. కిడ్స్ ఆడుకోవడానికి సరదాగా మెయిన్ ఫిజికల్ ఎక్సర్సైజ్ అనేది ఉండాలి ఈ యొక్క ఆర్టిఫిషియల్ వరల్డ్లో. సో చూద్దాం, బిల్లింగ్లోకి వెళ్దాం రండి. హౌ మచ్? రాజేష్ ఓకే. అది నో సో ఫైనల్గా అయితే ఇంటర్లింక్ కార్డు ఉపయోగించుకొని మనం డెకాథ్లాన్లో అయితే పేమెంట్ చేసామండి. సో సక్సెస్ఫుల్గా ఇదిగోని రిసిప్ట్ కూడా వచ్చింది. సో ఇంటర్లింక్ కార్డు ఇండియాలో కూడా వర్క్ అవుతుంది. సో బెస్ట్ విషెస్ టు ఆల్ ఇంటర్లింక్ ఫ్యామిలీ మెంబర్స్.